โอ้โห ครับ มาทาน มาสวนพ่อใหญ่มาครับผม เจอบ่าวเฮงเพิ่นจัด ให้ทีมงานสร้างเพิ่นครับผม บ่าวหยองว่าจังได๋ เอา มาตากข้าวอยู่สวนนี่ครับ โอ้ย บ่แม่นลาบปากเด้อครับผม ลาบเนื้อ บ่แม่น หมูย่าง หมูย่าง มันบ่ลุงหัว นี่ครับผม บ่าวหยองปรุงเรียบร้อยแล้วครับผม บ่าวหยองครับผม ไอ้ กินดิบบ่ลุงมา มาตากข้าวนะครับ ไอ้พ่อใหญ่ พ่อใหญ่ครับ มื้ออื่นสาข้าวให้เด้อ เฮ้ย เสียงอิหยังมาเออ เออ คือแบบบ่เต็มใจแต่เว้ย อุ้ย เอ้ย เดี๋ยวสิขายให้ดอกจัก โอ้ย 3 กิโลก็ได้อยู่มั้ง กว่าหน่อยหนึ่ง โอ้ย มันสิยากยาก เขามีราคาเนาะ หิวมากกับปุ๋ยหนึ่งก็ ปุ๋ยหนึ่งก็แบกไปพุ่นตัวไกลๆ นี่เนาะ แค่นั้นก็เลี้ยงไปได้สี่ บ่าวหยองครับผม โอ้ย บ่าวหยองว่าให้เบิ่งโทรศัพท์ให้มันเบิ่งเลยครับผม บ่าวหยองว่าให้เบิ่งโทรศัพท์ให้ แบตหาย บ่าวหยองให้เบิ่งโทรศัพท์ให้ว่าซั่นพี่น้อง กลัวไว้นั่น ห้องนี้ เดี๋ยวไผสิหัวเห็น อู้ ฮ้อนแท้ บ่าวเฮงไปแบบ ไปเข้าเวรครับผม พอดีเพิ่นออกไปข้างนอกกันนึง เข้าเวร ไปทำงาน มันหนาวก่อน เดี๋ยวหันบัง เอ๊ะ เอ๊ะ ส่องไงติ เดี๋ยวครับบ่าวหยอง มันมืด มันมืด โอ้ บ่าวหยองว่า เน็ตคือซ่าแท้ มันมืด มันมืดย่าง หาเครื่องให้มันย่างสุกเรื่อยๆ เดี๋ยวนี้มารบกวนพื้นที่บ่าวเฮงครับผม จะเปลี่ยนโลกของคุณ พอดีอยู่นี่ พอดีมีนายช่างใหญ่ลุงหัวเฮากับพ่อใหญ่มา แต่มาบ่ทันก็ให้เราตากข้าวให้ก่อน โอ้ บ่าวหยอง คือว่าบ่เห็น มันบ่ร่วนอันนี้ บ่ร่วนหรอ กะนี่เด้ บ่าวหยองครับ อ๋อ อู้ 816 โอ้ย พี่น้อง โอ้ย ฝากกดไลค์กดแชร์สำหรับพี่น้องเอ้ย โอ้ เด้ ตื่มๆ กันไปครับผม โอ้ย มันบ่ร่วนตัวนี้ แต่ว่ามันต้องรีสตาร์ทเครื่องนี่ ตกน้ำดูมันบ่ ตกน้ำดู ตกน้ำดูครับผมพี่น้อง ง่าย ง่าย มัน ตกน้ำดู แสดงว่ามันฮ้ายไป มัน เอาไปโทรศัพท์นี่ไปไกลๆ นี่ แสดงว่าโทรศัพท์นี่ฮ้าย ตกน้ำดูเนาะ บ่ดู บ่ดู ฉีดยาแล้ว โทรศัพท์ยังเก่งหลายปัน อุ้ย เอาเงินซื้อใหม่เลยครับ ยาวๆ เงิน เออ ครับนี่ ครับผม ครับผม มาตากข้าวครับผม ขอขอบคุณบ่าวเฮงครับผมที่อนุเคราะห์พื้นที่ตากข้าว แล้วก็ขอบคุณที่ลุงหัวเฮ็ดกำแพงกันโจรมาลักข้าวครับผม แม่นบ่ลุงหัว โดดขวมกำแพงมา ถืกปืนแก๊ปตัวนั่น ถืกปืนแก๊ปไปมา ว้าว ปืนแก๊ปบ่ย้าน แต่ปืนล้มแหละ ปืนหน้าไม้แหม ยิงเขาดัง อู้ ถอดออกดังบุ๊ก ครับผม ไว้ที่ผู้ยาน พี่น้องมาชิมครับผม ถอดออกดังบุ๊ก เดี๋ยว ช่วยถอดออกเลย ย่างก่อนครับผม เอาปืนลูกซอง โอ้ย ยิงหกผู้ยานดอก ดู โอ้ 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 ถอดออกดังบุ๊ก ถอดได้ โอ้ย มีกระเพาะ มีน่อง สร้างกระยานไว้อยู่ อยู่นั่นหน้าเก่ง บ่ทันได้เฮ็ดหน้าเก่งใส่ โอ้ ว่านเฮาเขามาอยู่ตัวแม่นบ่ ข้าวสารบ่หยอง ข้าวสารอยู่แต่นอกเห็นเนาะ แล้วก็บ่ ข้าวสารมาหยัง มา ขาย ข้าวสารมาหุงเอาไปไง บ่ได้เอาหม้อมา ลืมเนาะ เพราะว่า โอ้ย ติดอยู่คันฝุ่นหมดเนาะ ครับพี่น้อง โอเคครับผม ข้าวเปลือกแทนได้บ่พี่ไง โอเคครับผมพี่น้อง ฝากติดตามผลงานของผมบ่าวน้อง วันจากรเศรษฐีกับทีมงานทุกผู้ทุกคนนะครับผมพี่น้อง